품바 사랑과 나눔을 품다! 제23회 음성품바축제! 유쾌한 즐길거리와 나눔의 감동이 가득한 페스티벌! 품바축제 그 시작을 열다! 품바 래퍼 공연과 품바 뮤지컬은 물론 가수 홍준영의 흥을 더한 무대까지 태악과 풍자, 사랑이 가득한 무대! 모두와 함께 즐기는 다양한 품바 공연! 품바의 영광을 노리다! 전국 품바 가요제! 글로벌 품바 래퍼 경연 대회! 전국 품바 청년 댄스 경연 대회! 그 뜨거운 열기 속으로! 제23회 음성품바축제에 여러분을 초대합니다! 고맙습니다! 감사합니다.